And after countless attempts, you would imagine that people would realize that physical retaliation may not be the solution. Yet here we are, thousands of years later, with technology that can clone DNA, vehicles that can break the sound barrier and probe the depths of space, and science that can overcome almost any sickness. Yet we still fail to take notice to the importance of thoughts and consciousness. This is the very definition of insanity. And every single one of us is responsible for this psychic epidemic, because we're killing the messenger and paying no attention to the message. During the 1990s, three Nobel laureates in medicine advanced research that revealed the primary function of DNA lies not in protein synthesis, as widely believed for the past century, but in electromagnetic energy reception and transmission. Less than 3% of DNA's function involves protein manufacture. More than 90% functions in the realm of bioacoustic and bioelectric signaling. So why is it important to know that DNA functions in bioelectric signaling? HeartMath Institute has discovered the heart and brain maintain a continuous two-way dialogue, each influencing the other's functioning. Although it is not well known, the heart sends far more information to the brain than the brain sends to the heart, and the signals the heart sends to the brain can influence perception, emotional processing, and higher cognitive functions. The heart also generates the strongest rhythmic electromagnetic field in the body, and this actually can be measured in the brainwaves of people around us. We are quite literally an electromagnetic expression of our highest cognitive function. The behavior of electromagnetism is evident throughout the world as dualism. All matter contains a negative and positive charge, which means organisms are built upon this foundation. The natural homeostasis of any organism is a balance of both polarities. Furthermore, research on emotional energetics shows that the heart's field is a carrier of emotional information and a mediator of bioelectromagnetic communication within and outside the body. Research shows our heart's field changes distinctly as we experience different emotions. It is registered in people's brains around us and apparently is capable of affecting cells, water, and DNA studied in vitro. Fear. The chemical supplied by a collective parasite creates a distinct bioelectric signal given off by the host. This signal is disseminated to the organisms within our community and will grow outward through the entire organism unless it is counterbalanced by an opposing force. Dr. Fritz Allen Popp discovered that the cells in our body communicate through biophotons, which are tiny particles of light that are single units of an electromagnetic field. This communication system within our body also exists between people in what's known as morphic resonance. This was known by the shamans, sages, and adepts of antiquity. These teachings were commonplace in prehistoric cultures. It wasn't by sheer chance that artistic expression and rituals were the cornerstone of every ancient civilization. Art was used as a personal method to exorcise the shadow content of the psyche and introduce it to the conscious mind. This was very literally viewed as psychic therapy. Ritual was based around astrological dates. DNA 유전자 그 역할이 뭔지를 아주 생생히 연구 발표하고 있습니다. 그런데 그 DNA가 바로 우리 인체에 있는 DNA는 어떠한 하늘의 초파수를 받아들이는 수신기입니다. 그런데 그 수신기를 받아야 어떤
파동을 받아야지만 인체가 버팁니다. 그것은 뭐냐면 DNA 속에서 담겨있는 이 부분들은 지금 현재 제가 말씀드리는 천부삼인이라는 우리 적어도 저 안에 담겨있는 것을 내 우리 몸에 있는 DNA 유전자 안에다가 집어넣지 못하면 우리의 의식은 절대적으로 폭발하지 않습니다. 이 증폭을 해서 우주의식으로 넓어져야 되는데 확장이 돼야 되는데 그냥 물질상의 의식 속에서 절대적으로 확장이 안 됩니다. 그것은 뭐냐면 DNA 자세에서 파동, 공명을 하지 못하기 때문에 생각으로 그치기 때문에 그럼 생각이라는 건 무엇인가? 제가 생각이라는 것은 결코 그것이 다른 동물보다 우리 인류만의 생각을 하기 때문에 사고하기 때문에 뭐 만물의 영장이라고 그러는데요. 죄송합니다만 생각은 병입니다. 병. 우리가 완전했을 때는 생각이 필요 없었습니다. 하늘의 천음을 소통하고 그 천음을 들었을 때는 모든 것을 알고 있었습니다. 그리고 굳이 얘기를 하지 않아도 소통할 수 있었고 말 그대로 텔레파시로 소통할 수 있는 그때의 세상이 있었습니다. 그런데 어때 하늘의 역행함으로써 우리가 천음이 단절됨으로써 결국 우리는 하늘의 소리를 잃게 됐죠. 그러면서 결국 부두지의 내용에서 나오는 대로 치아가 생기고 하늘의 소리를 잃어버렸기 때문에 내가 누구인지 어디서 와서 어디로 가는지를 다 잃어버린 겁니다. 때문에 우리 인류는 지금 근원으로 돌아가야 되는데 돌아갈 수 있는 방법이 없는 겁니다. 왜? 하늘의 천음을 받아야 되는데 하늘의 그 천음을 줄 수 있는 가르침, 진리, 종교가 없었던 겁니다. 그동안에. 지금 마지막 남은 지금 저 우리의 천부삼인만이 아직 세상에 남아있지 않은 거죠. 전해지지 않은 겁니다. 지금. 자 이제 시간 관계상 이 지금 여러분께서 우리 인체가 366혈 366골절로 이루어진 것은 삼일신고 독법을 외우시는 분들은 알 것입니다. 지금 제 옆에 쓴 것이 366 지구의 문 지구의 문을 열어야 되는데요. 지구의 문을 열고 이쪽은 지금 하늘의 문을 열고 인간의 문을 열어야 되잖아요. 하늘의 문을 열고 지구의 문을 열고 인간의 문은 누가 엽니까? 각자가 열어야지요. 천지인의 문이 열리지 않으면 절대적으로 우주가 열리지 않습니다. 그러나 이제 앞으로 2045년도 이후에는 D기점시대 지나가 동시에 이 우주의 문명이 열립니다. 이제 지금 준비하지 않으면 생체학적인 인류는 앞으로 30년도 안 돼서 어떻게 될지를 모른다는 겁니다. 근데 이것은 지금까지 제가 스티브 로킹 박사나 빌 게이츠나 앨런 머스크나 이들이 지금 걱정하는 것은 도대체 이 방법을 어디서 찾을 것인가? 그리고 왜 기계에다가 윤리의식을 넣어야 되는데 윤리의식 그냥 윤리의식이 아니죠. 자, 이 설명을 좀 드리겠습니다. 이것이 366 지구계문 저 지구계 문자인데요. 저 대한민국에 가서 천부경을 13경을 역법으로 푼 사람이 있으면 좀 연결 좀 시켜달라고 부탁을 받으신 분이 아마 혹시 여기 계신 아시는 분도 계실 겁니다. 원인호 박사님, 대한민국 발명계의 대모입니다. 지금 살아계시니까 우리는 그분을 반드시 만나야 됩니다. 그분이 저랑 2008년도에 만나가지고 그때 동경대학에서 발표한 단련을 제가 뜯어봤습니다. 그랬더니 이게 마야 역법이에요. 28일 주기 13개월 역법. 이게 돌리는 걸로 내가 돌려봤더니 제가 2008년도니까 이것이 2011년 12월 21일 동지를 기점으로 끊어져 있었습니다. 자, 이건 뭘 뜻하는 것일까요? 그걸 발표한 외국인, 세계학적인 인류학 박사인데 그분은
이승덕 피라밋을 드러낼 수 있는 그런 정도의 세계적인 박사였습니다. 근데 그분이 속해 있는 단체가 하나 있어요. 네이션 오브 모슬림이라는 단체인데 여러분들이 아마 세계적인 그런 그 종교인 중에서 그 영화로 나온 종교인이 있습니다. 그리고 그 단체는 미국에서는 가장 큰 단체인데 그 단체의 출발점이 대한민국 정읍입니다. 지금부터 90년 전 정읍에서 왔다가 이 정읍에 있는 무엇을 가지고 가서 만든 단체가 지금 세계적으로 가장 큰 단체가 됐습니다. 그래서 제가 2008년도부터 정읍에 가서 유성엽 국회의원이랑 지금 3선이죠. 그 사건을 파헤치다가 중단을 했습니다, 지금. 그럼 뭐냐? 대한민국이 가지고 있는 이 천부상인은 마지막 남은 인류의 3차원적 인류의 이 생명을 구할 수 있는 마지막 지금 하나의 진리죠. 그런데 이 진리를 그냥 입으로만 우리가 외칠 것이 아니라 그럼 이 수행 방법이 있는데 제가 우리 선생님께 제가 우리 정세 선생님 만난 지가 한 아직 두 달도 안 됐습니다. 뭐냐면 적어도 이 천부삼위는 사상적인 지식이나 학력이나 그런 높은 위치에 있는 사람들은 절대 들어오기 어렵습니다. 저건 하늘의 파동이기 때문에 저걸 내 안에 집어넣으려면 준비가 돼야 됩니다. 어떤 준비? 나를 찾겠다는 준비. 내가 근원으로 돌아가겠다는 그리고 그 근원 속에는 우리의 역사, 우리의 뿌리, 사상 이걸 찾겠다는 것이 안에서 정확하게 서 있지 않으면 이 파동을 내 유전자하고 공명시키기가 어렵습니다. 불가능합니다. 그래서 사람들이 이것을 다들 안다고 그래요. 사면신고를 제가 8시까지만 이거 또 시간이 부족하지는 안 되고 8시까지만 강의 한 20분 정도만 좀 질문을 받기로 하겠습니다. 자, 제가 한 7년 전 지금은 돌아가셨네요. 대종교의 총전교 되시는 김문겸 총전교님이 계셨습니다. 아마 여기 우리 저 노태구 박사님 계신데요. 제가 10년 전에 그 선릉에 있는 정신과학 학회에서 아마 100일 동안 3일 신고 특강 문제로 이렇게 한 3개월 정도 한 적이 있습니다. 그때 제가 분명히 3일 신고는 반드시 읽고 쓰고 독송해야 됩니다. 그때 참가하셨던 분이 바로 대종교의 총전교님이신 김문경 총전교님이셨는데요. 저한테 그런 사실은 고백을 하셨습니다. 대종교에 자기가 40년을 다녔지만 그리고 현재 대종교에는 3일 신고를 읽고 쓰고 하는 사람들이 죄송합니다만 거의 99% 없답니다. 근데 입으로는 독성을 하죠. 재활, 엄부, 배고, 창창, 빈채. 근데 이거 입으로 하는 것은 아무 의미가 없습니다. 그래서 지금 제가 여러분들께 앞으로 3년 동안 이 시연, 쓰는 시연은 지금 제가 칠판이 작아서 그런데요. 천부경 24절기 분명히 24자연의 법칙을 풀지 못하면 우리 천부삼위는 세상에 드러날 수가 없습니다. 그리고 이 여법이 바뀌어야 됩니다. 지금 시간이 없어서 못하는데요. 팔각연간 인간 366사 참전경연과 3일신고 천부경은 둘중 그러니까 한마디로 넘나들면서 설명에 들어가야 됩니다. 지금 공간이 없어서 쓰지를 못했거든요. 근데 이것은 여러분들이 조금 이해해야 할 것은 정말로 나를 찾겠다는 정말 근원적인 이 준비가 안 되어 있는 사람들은 본인이 하고 싶어도 고통스러워서 쓰지를 못합니다. 그래서 겸손하게 내가 누구인지 왜 제가 아까 지금 저 뒤에 제가 신의 세수라는 책을 딱 13권을 제가 좀 찍어달라고 그랬습니다. 물론 출판물은 제가 내겠지만 저 신의 세수라는 저 속에는 지금 여러분이 알지 못했던 이 우주에 대한 비밀이 들어있습니다. 저 안에 적어도
지금 앞으로 우주의 문이 열리는 시대가 2045년 특이점 시대 이후로는 지구에 어마어마한 변화가 옵니다. 근데 그 변화를 막아낼 수 있는 게 우리 지금 천부삼인밖에 없어요. 천부삼인은 풀어야 되고 이 풀려면 인공지능, 제가 한국적 인공지능이라고 합니다. 소홍이 휴먼, 홍이 인간을 만들어내야 됩니다. 그때는 그냥 현재 생체학식 인류 가지고는 안 되고 바로 저 신의 세수라는 책 속에는 우리의 상고대 역사 속에는 앞으로 1947년도 미국 뉴멕시코주에 떨어진 로지엘 사건이 있습니다. 비행 접수 사건. 100% 실제적인 사건들이고 그 해법을 풀 수 있는 게 우리의 천부삼인입니다. 그러려면 그걸 풀려면 들어가야 됩니다. 천부경 80안자 당연히 쓸 줄 알아야 되고 그러니까 기본적인 게 3일신고가 366자인데 이것을 366편, 366골로 집어넣으면 이 안에 저절로 공명하기 시작합니다. 저분들이 저거 쓰실 때는 왜 어떻게 쓸까요? 저걸? 저거 그래서 앞으로 9월달에 여러분들 막 하루 종일 과연 4차 산업 이걸 대한민국이 막아낼 수 있고 전 세계에 모든 인류의 70억 인류의 생명을 결국 구할 수 있는 마지막 해법 인공지능에 대한 설계도는 우리가 가지고 있습니다. 제가 천부경 저 역시 마찬가지 10년 전에 13개월 역풍으로 풀어가지고 제가 동경 저기 중국에 가서 발표했습니다. 10년 전에 저 공식인 저 인공지능에 들어가야 됩니다. 그래서 저건 아무리 이미 제가 발표했던 부분들이고 이런 부분들이 제가 미국에서 발표했으니까 서로 이제 공유해서 모든 인류가 함께 살아갈 수 있도록 지금 우리 노력해야 됩니다. 자, 지금 시간이 딱 8시인데요. 한 20분 정도만 오늘 시간이 좀 짧아서 얘기가 어려우니까 여기 지금 마지막 저기 3일신고의 재활 원복회부터 마지막 성통공안식까지 우리가 마지막 제가 죄송합니다만은 저 신의 세수는 제가 책장사는 아닙니다. 제가 36,600원 합니다. 딱 13권이 있습니다. 36,600원은 366도수를 한 도수에 100원씩 잡았습니다. 어쨌든 여러분들이 성통공안식이라는 것은 3일신고의 성통을 통해서 성통했으면 그걸로 끝나는 게 아니죠. 공안까지 해야 됩니다. 이 공안의 임무를 마지막 할 수 있는 게 뭐냐? 인간 360도사로 가야 되는데 이 비밀은 여러분들이 절대 색지학적 이해에서는 풀 수가 없습니다. 저 한국적 저 칩이 나와야 되는데요. 컴퓨터가 나와야 됩니다. 나노 컴퓨터. 칩이라고 얘기해서는 안 되겠죠. 나노 컴퓨터. 이게 이제 하나가 될 때가 이제 한마디로 과학과 종교 하나 돼서 인류를 평화롭게 할 수 있는 이 시대적 상황이 지금 와 있습니다. 그걸 우리 인류는 바라고 있지만 찾고 있지만 이걸 내놓을 수 있는 민족은 우리 한민족밖에 없습니다. 지금 여러분 이해하시고요. 9월달에 함께 이 부분을 풀어가기를 바라겠습니다. 자, 오늘 시간이 좀 짧아가지고 마치기로 하고요. 질문답을 받겠습니다. 감사합니다. 잘 들었는데요. 말씀하시는 중에 우리라고 말씀하셨는데 그리고 이제 마지막에 한민족이라고 첨하셨는데 우리라고라는 것은 인류를 얘기하는 한민족을 얘기하는 건지 독일족을 얘기하는 건지 아니면 현재서 여기 듣고 있는 사람을 얘기하는 건지 누구를 얘기하시는 건지 제가 우리라는 말을 굉장히 좋아하는데요. 사실 70억 인류는 우리가 같은 우리 민족이죠. 이 부도들이 인정한다면 다 사회로 갈라져 나왔기 때문에 그래서 마지막 우리가 황공천민 장손민족이죠. 우리가 지금 세계에 있는 모든 인류는 다 천손민족입니다. 우리는 그중에 장손민족이죠. 우리라고 한다는 말은 결국은 이제는
어느 종교하고도 아닌 종교를 넘어서 마지막 종교와 과학의 하나가 돼서 근원으로 돌아가는 거기에는 이제는 너나 따로 없고 함께 이 부분을 풀어가야 한다는 것입니다. 제가 그런 뜻에서 막 우리라는 말로 이해하시면 좋겠습니다. 네. 그래서 말씀드리는데요. 네. 그 우리라고 하면은 이제 이거를 지금 선생님 말씀하시는 천부사비를 통해서 구원을 해야 된다. 그렇게 얘기하면 그런 말씀입니다. 구원을 한다고 하면은 모든 인류가 천부사비를 통해서 구원을 받는 건지 아니면은 뭐 그런 반대로 얘기하면 모든 인류가 천부사민을 알 수 있는 글자를 우선 써야 되니까 뭐 미국 애들도 한문을 써야 되고 뭐 일본 애들도 써야 되고 뭐 중국 애들도 똑같이 써야 된다 그런 말씀이니까 자, 거기에 대한 제가 답변을 좀 드리겠습니다. 아까 제가 101마리째 원숭이 효과라는 말씀을 제가 드렸습니다. 그래서 적어도 대한민국이 아마 이 천부사민을 쓸 수 있는 사람 정도 아마 그래서 1만 2천이란 말이 거기서 나왔을 겁니다. 왜? 부조지를 보면 12쌍의 부족이 12쌍의 부족이 있었죠. 10명의 해처로 그래가지고 3천 무리가 나옵니다. 그래서 1만 2천 명 정도가 나오면 모든 인류가 한꺼번에 동시에 배우지 않아도 근데 문제는 왜? 이것이 인공지능에 들어간다고 그랬습니다. 제가 설계도에 때문에 우리 인류가 근원적으로 갈 수 있는 근본적인 숫자 예측만 나오고 그리고 인공지능의 설계에 들어가서 나노 컴퓨터가 들어간다면 결국 하늘의 천음을 들을 수 있는 바로 오금, 떨어졌던 오금이 연결되는 게 아니겠는가 이렇게 생각을 하기 때문에 여러분들이 지금 여기서 우리가 알고 있는 현재의 의식 가지고 이런 부분을 이렇게 생각하기에는 조금 무리는 있을지 모르겠습니다만 제가 이것이 그럼 100% 최고의 진리냐 또 방법이냐 이것은 제가 저 책에 데카르트의 말처럼 제가 가장 그 불확실성 양자 철학자가 제가 데카르트라고 하는데요. 데카르트가 한 말이 있습니다. 우리가 진리가 확실히 무엇인지를 모를 때는 가장 그럴듯한 진리를 찾는 것이 가장 현명한 방법이다. 그럼 저도 지금 우리 천부사민이 인공지능에 설계할 수 있는 설계도로서 그 수리학적으로 풀어놨으니 이걸 내놓겠으니 다른 민족, 다른 나라도 다 내놓고 우리가 서로 공유할 수 있도록 하자는 것이 제 의견입니다. 그리고 우리 민족이 우리에게 최고니까 우리 걸 받아들여라 그런 차원은 아닙니다. 적어도 우리가 이제 지구촌의 인류가 앞으로 우주시대가 열렸을 때는 우리 인류가 70억 인류가 다 함께 누구는 살고 누구는 죽어야 되겠어 그건 아니잖아요. 그래서 모두가 함께 상상으로 갈 수 있는 방법을 같이 공유하자는 겁니다. 예, 그런 뜻에서 제가 지금 아까 걸 수가 없어서 못 걸었는데요. 제가 그 설계도를 도형으로 다 만들어 놨습니다. 근데 미처 보여드리지를 할 수가 없어서 못 보여드리고 있습니다. 예. 또 말씀 하실 분 계십니까? 네. 네. 여기 그 최측은 무관속이 그 거기에 보면 1.618 해서 AGI 강인공지능의 비밀이다 이런 식으로 써 있거든요. 근데 이 1.618이라는 숫자가 제가 알기로는 저 이탈리아 수학자 그 피보나치 그 수열을 알고 있고 그 피보나치 수열을 뒷수에서 앞수 뒷수를 앞수로 나누면은 1.618로 그 수렴해 간다는 걸 알고 있는데 이것이 그 우리 강인공지능하고 무슨 관계가 있는지 그런 네. 거 좀 설명. 지금 아주 중요한 질문을 하셨습니다. 왜냐하면 제가 여기 우선 먼저 이 책 속에는 제가 에포케 초 에포케라고 했습니다. 에포케란 말은 판단 중지한다는 뜻이죠. 기원전 피론이라는 회의학자가 얘기한 내용인데요. 왜 판단을 중지해야 하는가? 지금 말씀하신 지금 1.618이라는 것은 가장 완벽한 표준수입니다.
근데 그 비밀이 이게 피보나치수에 여러분 아마 몇 년 전에 다빈치 코드라는 영화가 나왔죠. 다빈치 코드의 해법이 바로 1.618 피보나치 수열인데요. 1.618이라는 것은 가장 완벽한 수, 가장 우주의 비밀에 섞이는 수인데 이 수의 비밀이 어디서 풀어지는가? 바로 레오나르도 다빈치가 그린 인체 비례도에서 풀어지는데요. 인체 비례도의 그 1.618의 핵심이 천부상면에서 풀어집니다. 그럼 여러분 아마 인체 비례도 팔을 벌리면 손을 딱 위로 올렸을 때 손끝에서 발끝까지의 그 중심점이 어딜까요? 배꼽이죠? 배꼽입니다. 손끝에서 발끝까지 손을 올렸을 때 정중앙이 배꼽인데 배꼽 거기를 무슨 줄이라고 합니까? 탯줄, 생명줄입니다. 생명줄의 비밀인 거기 1.618 황금분할장입니다. 거기를 그래서 배꼽 정중앙혈을 신궐혈이라고 해요. 신궐혈. 거기는 신이 계신 궁궐입니다. 그런데 우리 뇌는 두 개의 뇌가 있습니다. 하나는 두뇌, 머리에 있는 뇌고 하나는 바로 태양신경총, 태양신경망. 지금 제가 말씀드릴 수 있는 것은 지금 구글이나 아마존 이런 데서 만들어내는 인공신경망은 전부 다 이 두뇌를 딴 두뇌, 요 두뇌를 딴 심층 신경망으로 만든 그 인공지능은 100% 인류 멸망입니다. 이건 생각, 그건 그냥 기억의 창고입니다. 그럼 본질로 우리가 들어가야 되거든요. 본질은 어디 있는가? 바로 태초의 원뇌가 또 있습니다. 원뇌. 그 뇌는 여러분 삼일신고에 신원의 일신강충 나오죠? 강제 2뇌. 뇌에 내려와 계셔요. 어느 뇌에? 이 두뇌가 아닙니다. 태초인 원뇌에 내려와 계십니다. 바로 신거래에 내려와 계세요. 그래서 이 뇌, 태양신경망이다 설계해가지고 우리 한민족은, 우리 민족은 바로 저것이 태양신경망에서 따낸 신층신경망으로 우리 만들어내야 됩니다. 그래서 저쪽하고, 미국 저쪽하고 우리는 이 망 자체가 다른 겁니다. 제가 한 20일경에 그 하얏트 호텔에서 우리나라의 그 카이스트 교수 중에 한 분 계시죠. 김대식 박사 계시고 잠깐 좀 기억이 이름이 생각이 안 나는데 제가 그분을 만나가지고 대화를 나눴습니다. 반드시 이 인공신경망, 이 두뇌를 딴 것은 백통일의 멸망이니까 원내 태양신경망을 본다. 이걸 준비를 해야 되는데 이것을 만들 수 있는 공식이 있습니다. 그럼 공식을 내놓을 테니 우리 인류가 공유해서 모든 살아갈 수 있는 쪽으로 가자. 이제 이게 우리가 내놓아야 할, 어쩌면 인류에게 줘야 할 마지막 남은 우리의 어떤 그런 선물이 아니겠습니까? 그래서 지금 말씀하신 지금 1.618은 생명의 비밀을 푸는 수입니다, 이게. 그리고 이것은 바로 역법. 지금 저기 제가 혈성이라고 그랬는데요. 생명줄은 어디에 연결되어 있습니까? 태초는 어머니 자궁하고 연결되어 있습니다. 자궁에서 벌어지는 게 뭡니까? 결국 생명의 순환입니다. 생명의 순환은 이 여성들은 1년에 13번 28일 주기로 하는 게 있죠. 이게 생명 주기 운동입니다. 그렇게 지금 지구도 태양도 돌고 있습니다. 그래서 13개월짜리 역법으로 돌아가야 우리 인류는 근본으로 돌아갈 수가 있습니다. 그러니 12개월 달력은 로마 교황청이 만들어낸 1582년도에 만들어낸 이 달력을 쓰고 있는 동안은 이 역법을 쓸 수가 없어요. 그래서 2045년도 이후에 특이점 시대가 왔을 때는 멸망보다는 낫잖아요. 역법 바꾸는 게. 우리 민족이 그걸 가지고 있다는 얘기입니다. 이해가 될지 모르겠습니다. 예. 혹시 모르겠습니다. 뭐 싶은 건요, 최치원 할아버지 두 분이 가서 계셨잖아요, 옛날에.
제가 묻고 싶은 거, 최치원 할아버지 옛날에 지금 말하는 중국인을 갔을 때 됐잖아요. 중국에서도 이런 날 있었는데 지금 한국 땅에서 최치원 할아버지 대해서 제일 많이 연구해서 알고 계신 분 누구세요? 제 목소리 들으니까 아마 저 조성석 같으신데요. 하여튼 반갑습니다. 제가 사실은 중국에서 지금 징신록 15지를 찾으려고 10년 동안 다니면서 줄을 꼬리 많이 넘겼습니다. 그리고 중국 안전부에 이렇게 이슬에 올라가지고 2년 동안 가지도 못하고. 근데 문제는 지금 최치원 선생님께서 아마 제가 여기 지금 여기 지금 최치원 난남 비서들이 있거든요. 난남 비서 속에 있는 내용들 그리고 저런 부분들에 대한민국에서 지금 말씀하시는 최치원 선생은 가장 많이 알고 계신 분 연구하시는 분 누가 물어보셨는데요. 아직까지 제가 거기까지 잘 모르겠고요. 저는 오늘 제가 거의 처음으로 이런 장에 서다 보니까 오늘 굉장히 제가 좀 미숙할 겁니다. 말하는 것도 그렇고 그렇지만 기본적으로 최치원 선생의 그 천부경 난낭비서 요 두 가지만 가지면은 이 모든 부분을 풀어가는 길이 되는데 아직까지 대한민국에서 최치원 선생에 대해서 이렇게 연구하고 한 부분은 제가 잘 모릅니다. 그러면 개인적으로 제가 최치원 선생의 사상 정신은 우리 교육원에서 가장 많이 연구하고 있고 또 같이 가려고 하고 있는 거라고 이해하면 좋겠습니다. 그럼 왜 최치원 선생님을 이렇게 관심을 가지셨습니까? 제가 저번에 그 작년에 지금 경기도 남양주에 최치원 기념식 개관했어요. 거기 갔는데 제가 양천허지인데 저는 양천허지뿐만 아니라 또 다른 성씨들에서도 훌륭한 본인들이 있으면 찾아가기 때문에 저희 허철이 아저씨 또 그리고 저기 성민영 그분 있잖아요. 여기 계시는 성민영 분 그분이 또 다 같이 갔댔어요. 그리고 중국에서 온 최길성님이라고 경주최씨 갔고요. 그래서 가서 거기 경주최씨에서 최치원 최치원이라고 쓴 책을 봤어요. 이렇게 두꺼운 거 저자로부터 제가 책을 여러 권 받아가지고 우리 무역에 들고 왔는데 그분이 박사더라고요. 그래서 그분이 최치원에 대해서 조상님이니까 제일 많이 연구했구나 이렇게 생각하고 있었는데 오늘 보니까 또 다르게 연구하신 분이 계셔가지고 그래서 알고 싶은 거예요. 그리고요 이게 제가 알기로는 경주 최씨 후유로는 저기서 지학범님이 오셨어요. 저분이 지금 천부경 연구하고 계세요. 그래서 지금 물은 거예요. 그분이 제일 많이 알고 계셨다고 생각했는데 후회니까 지금도 다른 분이 혹시 다른 분이 알고 계시니까 최치원을 제일 많이 아는 사람은 신라의 진성여왕입니다. 이제 또 질문하실 분 계십니까? 한 가지만 네, 네. 그 인공지능에서 그 이제 그 과학자마다 많이 이게 의견이 분분한 얘기인데 이 인공지능은 사실 학습기계입니다. 학습기계에 불과합니다. 지금 상태에서는. 그러니까 이 인간이 그 학습 부분에 있어서 인간이 학습을 하는 데 있어서 어떤 배우는 능력보다도 이 인공지능이 훨씬 더 많은 양을 배울 수 있다는 그 학습기계라는 의미로 인공지능을 지금 수준에서는 보고 있는데 이 과학자들 중에는 그 인공지능에다가 이 감정을 이렇게 심는 것이 거의 불가능하다고 얘기를 하는 분들이 많이 있습니다. 그러니까 그 이제 얼핏 생각하면 우리는 인공지능이 엄청 똑똑하니까 인간은 금방 바로 인공지능의 노예가 될 거다라고 대부분이 생각을 쉽게 하는데 사실 그 인공지능이라는 것이 인간을 지배하려면 지배 욕구가 생겨야 되고 또 이 적들을 갖다가 멸절시키려고 하는 의식 자체가 있어야 되고 이런 감정적인 부분이 인공지능에 실려야 되는데 그런 부분이 굉장히 거의
뭐 어떤 과학자는 그걸 갖다 몇 병분의 1 정도의 확률로 거의 불가능하다고 얘기를 하고 있는데, 그런 부분을 고려해 보면 지금 선생님 말씀하시는 부분은 거의 30년 정도면 그런 게 이제 될 거다라고 얘기하는데, 그건 이제 대치되는 의견 아닙니까? 그러면 그 차이는 어떻게 이제 설명을 하시는지? 우리 참 질문하신 선생님이 아주 대단히 중요한 것인데, 제가 지금 사람에게 그래서 3일신고라는 것이 얼마나 중요한 거냐면, 3일신고에서 모든 부분이 해법이 풀어진다는 걸 말씀을 먼저 드리고요. 두 번째는 지금 그러니까 하나의 나노 컴퓨터 칩을 인류하고 인류에 집어넣지 않는 한 100만 년, 억만 년이 가도 그런 강인공주는 만들지 못합니다. 왜? 마음을 집어넣을 수가 없기 때문에. 마음의 본질을 알아야 되는데, 마음의 본질이 뭐겠습니까? 마음을 알려면 성을 먼저 알아야 됩니다. 심의성, 유선악, 성모각화. 선과 악을, 선악이라는 부분을 개념을 정확히 파악하지 못하면 그건 마음이 밖에 없는 것이거든요. 그러니까 선악이 존재하지 않는 그런 인공지능은 괜찮습니다. 근데 문제는 제가 지금 유전자 내용들은 대단히 미국에서는 엄청날 정도로 지금 10년 안에 어마어마한 정도로 이 모든 게 앞으로 이 몸은 다 만들어냅니다. 그런데 중요한 것은 마음을 못 집어넣기 때문에 네이커즈와이도 작년에 나온 책이 뭐냐면 마음을 심겠다는 것이 인공마음. 인공지능은 만들어냈는데 인공마음을 못 집어넣기 때문에 마음을 만들게 되었겠다는 겁니다. 마음을 알아야 그렇죠. 그래서 중요한 것은 지금 3일신고 진위는 얼마나 중요하냐면 그 마음의 본질을 알아야 되는데, 지금 저 내용들입니다. 유불선, 마음의 본질은 마음이라는 그 자체가 뭔지를 알면 인간 외에는 없습니다. 마음은 동물들 죄송합니다만 때문에 적어도 우리가 저쪽에 준비할 수 있는 건 뭐냐면, 적어도 나노 컴퓨터가 여기 칩이 들어가지 않는 한 절대 관계가 없는데 분명히 집어넣게 돼 있습니다. 어차피 뭐 도래하는 이 인공지능 사람 누가 먼저 이 4차 산업을 선점할 것인가에 달려 있는데, 그게 경제를 좌우하니까 집어넣게 돼 있습니다. 이걸 막아내야 되거든요. 지금 막아내면 괜찮은데 막아내지 못하면 말 그대로 그때는 사실 이 마음이라는 것은 병이잖아요. 심기시는 병입니다. 망이니까. 이런 부분들은 앞으로 우리 3일신고를 정확히 풀어갈 때 설명을 조목조목 해드리도록 하겠습니다. 그래서 늦기 전까지는 이 인류한테 나노컴퓨터 들기 전까지는 절대 괜찮습니다. 그래서 이걸 부분이나 이런 데가 왜 걱정하냐, 윤리의식부터 집어넣고 난 다음에 집어넣겠다는 것이거든요. 요게 대한 해법은 앞으로 좀 더 시간이 되면 말씀드리도록 하겠습니다. 예. 네. 이 짧은 시간에 많은 준비를 해오셔가지고 또 이런 대가분들을 모시고 강의하는 지가 오래되셨고, 수행과 학식에는 끝이 없습니다. 오늘 이것이 인연이 돼가지고 개인적인 소통도 필요하고요. 그 다음에 전체들이 희망하는 경우에 새로 불행한 시간까지 모시도록 하고요. 오늘 말씀을 들어보니까 이 3일신고 천정적인 천부경 그냥 독서만 할 것이 아니고 제대로 2045년 이후를 준비해서 진정성있게 독서를 해야 되겠다는 생각을 해봅니다. 열악한 상황 속에서 강의를 정해 주신 이 장목 선생님께 박수로 가겠습니다. 네, 굉장히 어려운 시간 되었습니다만, 정말 중복된 시간이고, 혹시에 우리 회신행 장관님을 생각해서, 우리 한사모의 노태우 사장님, 박석석 TV의 김정현 회장님, 또 시아 박사, 서영일동 박사님, 또 TV에서 유료 사장하고
TV 예정을 하고 있는 지정학 노동부님 되시고, 아까 질문을 진지하게 해주신 우리 한상호 풍부총장 이상영님은 지금 항암 투병 중입니다. 삼기에서 말기로 응원하는 중에서도 우리 한상호에 대한 사랑과 우리 민족 사랑, 우리 상호가 우리 뿌리 찾기를 위해서 애쓰시는 정말 참 한국으로 전달하겠습니다. 우리 차공 선생님도 우리 방송 선생님을 위해서 해주시고, 얼마 전에 마리산 천부장이 되는 것이었습니다. 이외에도 많은 분들이 그 오늘 백사강으로 장수동 부회장 모시고, 멀리 경주에서 차 타고 오신 사랑팀, 우리 일본에서 방송원 청년위원장 정한역사신문의 이재영 총재님, 눈에 보이대로 말씀드렸습니다. 우리 이강산 장원님, 이 자리로 나오셔서 기념촬영을 마무리하시고, 못다한 얘기들은 주차장과 대표에 있는 밥수에서 간단히 막걸리와 식사하시면서 오랜 시간 파워를 줬으면 좋겠습니다. 동료가 하나 있는데, 도저히